ได้หยังมาล่ะนางเอ้ย ฮะ ผักอะไรมั่งอ่ะ ผักบักบวบ บักบวบ แล้วก็ หมากมะระ หมากมะระ ทำอะไรกิน มีแต่จะกินกับ พนักงาน ป่น จะซุปบักเขือวันนี้น่ะ โอ้ พวกกระซุปบักเขือนั่นล่ะมาให้ยา เออ บักบวบ เดี๋ยวมื้อรุ่น เดี๋ยวสิผัดใส่ไข่เนาะ สวัสดีค่ะ น้องรัฐ เอ้ย คุณสุรัตน์เอาบักบวบมาขายให้พี่น้อง พอดีแล้วจ้ะ สิผัดใส่ไข่พอดี เพราะว่าแกงมื้อนั้นเฮา อันนี้มื้อนี้ลวกแล้ว นี่มะระค่ะ ค่ะ เออ มะระนะคะ สองถุงพอ เหรอ เอาไว้หลายเดี๋ยวกินบ่ทันน่ะ เอาไว้หลายกินบ่ทันมันก็สิเน่า โอเค โอเค เท่าไหร่ละหนู อันนี้สี่ห้าหก 60 บาท 60 บาทนะจ๊ะ จ้า จัดไป 60 บาท เดี๋ยวหาตังค์ก่อนนะฮะ เออ 20 30 เอา มานับเอานี่ มานับเอานี่ อันนี้ 30 แล้ว จ้า เอาอีก 30 บาท หนึ่ง สอง สาม สี่ ห้า ใส่ให้มันเป็นประโยชน์ตัว เออ ตัว อันนี้แม่สุภาพกำลังนับเงินเหรียญเด้อค่ะ ให้จ่ายค่าผักค่ะ พูด เอาพูด บัดนี้ก็จัง เศษตังค์ไม่ได้ผักเด้อค่ะ นี่เด้อค่ะ เศษตังค์ โอ้ย อย่าไปดูถูกเพิ่นเด้อ เศษตังค์นี่ล่ะ อันนี้ล่ะ เฮาใส่เป็นประโยชน์ทุกมื้อ พอได้อยู่รอดปลอดภัยนั่นน่ะ ตั้งแต่คนจีนเพิ่นนับแต่บาทหนึ่งพุ้นตัว เพิ่นเอาแต่บาทหนึ่งพุ้นเด้อขึ้นไป เพิ่นรวยอยู่นั่น 10 ไปดูถูกเงินบาทเงินเบี้ยเด้ ไม่ได้ มีคุณค่าหมด ขาด 1 บาทมันก็ไม่พอหมื่นพอแสนเด้ โอเคนะคะ ขอบคุณ 10 20 30 ขอบคุณที่เอา 40 50 ที่ปลูกแล้วก็เอามาขายให้กินค่ะ จ้า อันนี้แม่สุรัตน์เอาโพดโพ่ให้จักบาทเนี่ย โพดโพ่ บักโม่ บักแตง จวด จาด ฟาด บึ้ม พันนะ เอามาโลดเถาะ เอามาโลดเถาะ คล่องแคล่วปานหยัง 10 ต้นเด้อค่ะ 10 ต้น โพดแล้ว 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 สุรัตน์นี่ 10 ต้น แม่ใหญ่สุภาพเด้อค่ะ บ่ธรรมดาเด้ เออ โพดแล้ว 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 แนวมัก แนวมัก อันไหนคะ ก้างบ่มีผู้เอาให้กินดอก มีแต่เอาถิ่มเลย ไม่มีแมวมีหมาหรอก เราไม่เลี้ยง อันนี้สุรัตน์นั่นดิ เอาไปเปียงอันน่ะ เขามีปลา โอ้ เขามีหมาไหม เออ นั่น พอดีเท่านั้น อันคือพ่อค่ะ มันงามก็เอามาขายคือเก่าหั่นล่ะ มีผักนางอ่างหญ้า ผู้ผลิตก็ผลิต ผู้กินก็กิน ผู้ซื้อก็ซื้อไปตัวบริโภค ผู้บริโภคก็บริโภค ซอยกันไป ตัวคนละแผนก คนละทีม เออ เอ้ย จวดจาดเดียวว่าหั่นน่ะ โพดโพบักโมบักแตง จวดจาดฟาดบึ้ม เอามาแล้วมือ มาแล้วมือ มือกล้องมาแล้ว คุณนายแม่จ้ะ กล้องมาแล้วค่ะ ขอบคุณนะคะ ฮะ ลวกผักไม่เสร็จเลย ลวกผัก เออ ไม่เสร็จ เจ้าต้มแล้วเตะ เอาต้มแล้ว สุกไป ปาด ว่ามันเป็นแนวใหม่แล้วบ่ เออ ว่ามันเป็นแนวใหม่แล้ว คุณนายแม่จะทำอะไรคุณแม่ อันนี้แม่แต้มเพื่อนสาวมื้อนี้เพิ่นว่าสิไปทะลุ เพิ่นมาพอดีกับสมจังหวะ เพิ่นเลยก็มาทำซอยกันพี่น้อง จ้า ช่วยกันจ้า เพื่อนสาว บ่ได้ถอดหมวกค่ะ บ่ได้ถอดหมวก ปานสิไปป่าไปดงเนาะ ไปป่าไปดงคักๆล่ะ เอ้ย โพดโพบักโมบักแตงอีหลี ลุงโตแล้วไปเนาะลุงโต เธอใส่กระเทียมหรือยังจ๊ะ ยังๆ ต้องใส่กระเทียมด้วยนะ ทำอะไรก็ใส่กระเทียมหมดเลยเรา บ่ขั่ว เอาแบบดิบๆเลยเฒ่า เออ เราทำอะไรเราไม่ขาดกระเทียมไม่ได้นะ เพราะว่ากระเทียมนี่มันเป็นยาสุดยอดแล้ว แก้โรคหลายๆโรคเลยกระเทียม อย่าไปรังเกียจมันเด้อ กินมันบ่ได้ดอกกระเทียม ตั้งแต่กินกับปลาแดกเฮาก็ยังกิน แม่น เออ สุรัตน์มันมีปลาแดกน้อยบ่วะ มันเอาปลาแดกน้อยบ่ บ่ได้ถามมัน มันไปแล้ว ปลาแดกน้อยให้นาง ปลาแดกน้อยแซ่บ มื้อคืนนี่ก็จ้ำกับบักพริกหน่วย กับบักเขือคืน บักเขือคืนตาสั้นเอามาให้เจ็ดแปดหน่วยนี่ โอ้ แซ่บ บักเขือคืนกรอบแล้ว อร่อยมาก กินกับบักกระเทียมแหม กับบักพริกหน่วย ปลาแดกน้อย เออ กินกับข้าวปุ้นก็แซ่บเด้ อันนี้ มะระขี้นกนี่มันก็เป็นยาอีกชนิดหนึ่ง หน่วยละคำค่ะพี่น้องค่ะ หน่วยละคำเด้ ธรรมดาเด้ แซ่บหลาย แซ่บเสยแล้ว คุณนายแม่มักขนาดเด้อ แต่ว่าบัดหน่วยใหญ่ๆ น่ะบ่แซ่บเด้เฒ่า ซุมหน่วยใหญ่ๆ ที่เขาขายน่ะ หน่วยใหญ่ๆ น่ะบ่แซ่บ อันนี้แซ่บกว่า อันนี้มันจะเป็นมะระบ้านเฮา มะระธรรมชาติ รสชาติมันจะอร่อยมาก ขมๆ อำลำจักหน่อย แซ่บ แต่กี้เขาก็บ่กินหรอก เขาว่ามันขม เอาไปเอามาซุมื้อนี่ คือกินแบบว่า กินให้มันเป็นยา กินให้มันมีรสชาติ จักสิกินหยัง หุง เสียบหม้อข้าวเจ้าไว้แล้ว ข้าวเจ้าสวยๆ นี่ สวยร่างเลย ยายคุณก็มาแต่เดิกๆ คุณเขาตักให้ พอดีนะ บ่ใส่น้ำหลาย อ่ะ สักนาทีก็ว่าไป กระเทียมลุงสู้ กระเทียมอยู่ข้างนอกครับ เอาอะไรบ้าง กระเทียมมา กระเทียมหอมบอก กระเทียม มื้อนี้ บรรยากาศดีครับพี่น้องครับ แดดออกลมพัดเย็นดีๆ มื้อนี้ครับพี่น้อง กระเทียม อ๋อ มาพี่ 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 เริ่มกระเทียม ซื้อมาใส่มันเป็นประโยชน์แนวนี้ก็ได้ เอามาโซ่ซื่อๆ อันนี้ก็ทำเมนูซุปมะเขือบ่ ซุปมะเขือบ่ได้กินโดนแล้วพี่น้องค่ะ แซ่บเสย โอ้ เสียดายอย่างเดียว ไม่ได้ข้าวเหนียวกินข้าวเจ้าเลยเนาะ ซุปมะเขือนี่ ข้าวเจ้าก็แซ่บ แซ่บเหมือนกันบ่ เออ แต่ว่ามันมีผู้ช่วยนะครับ มีผู้ช่วย เสี่ยว จ้า เสี่ยวแม่แตงมาช่วยนะครับ นี่ ว่าจะไปไหนวันนี้ วันนี้ว่าจะไปไหน ว่าจะไปธุระ เนาะ ก็เลยใส่หมวกใส่ เออ เราก็จะใส่ปลาทูนะคะ หลังจากที่เราตำพริกแล้ว เราก็ใส่ปลาทูลงไปหนึ่งตัว ปลาทูก็เป็นปลาทูใหญ่เนี่ย ปลากล้ามขึ้นแน่นอนครับ กล้ามขึ้นแน่นอน เอาพี่น้อง คลิปนี้ฝากไว้ส่ำนี้ กดไปเลย ลุงตูน กดเอาเฮ็ดคลิปไว้ไปเลย ทำคลิปไหนวะ เออ เพราะว่ามันพอกระเทือน